ރޭގެ ޖަލްސާގަ ރައީސް މިވަނީ އާއްމުންނަށް ވަރަށް އުފާވެރި ހަބަރެއް ދީފަ ދޯ؟ އިގޭތަ އެއީ ކޮން ހަބަރެއްކަން؟ Let me tell you about it. ރޭގަ ބޭއްވި ބޮޑު ޖަލްސާގަ ރައީސް ވިދާޅުވެފައިވަނީ އަންނަ ރޯދަމަހުގެ ކަރަންޓު ބިލް 400އަށްވުރެ ބޮޑު ނުވާނެ ކަމަށް. ޑޮމެސްޓިކް ރޭޓުން ބިލް ކުރާ ކޮންމެ ބިލަކަށް އެންމެ ގިނަވެގެން މިއަންނަ ރަމަޟާން މަހު ނަގާނީ 400 ރުފިޔާ. ޑޮމެސްޓިކް ރޭޓުން ބިލް ކުރާ ކޮންމެ ބިލަކަށް ނަގާނީ މިއަންނަ ރަމަޟާން މަހު، އެ މަހުގެ ބިލަށް ނަގާނީ 400 ރުފިޔާ އެންމެ ގިނަވެގެން. ބާކީ ބައި ޑިސްކައުންޓް. ރައީސް ވިދާޅުވެފަ މިވަނީ 400 ރުފިޔާއަށްވުރެ އިތުރަށް އަރާ ބައި ޑިސްކައުންޓް ގޮތުގަ ދެއްވާނެ ކަމަށް. މިދިޔަ ރޯދަމަހު ވެސް ރައީސް ވަނީ ކަރަންޓު ބިލުން ބޮޑު ޑިސްކައުންޓެއް ދީފަ. އެކަމަކު، މި ޑިސްކައުންޓް ދެވިފައިން ގޮތާމެދު ރައްޔިތުން ދިޔައީ ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހުން ފާޅުކުރަމުން. ފާހަގަކުރެވޭ ގޮތުގަ ކަރަންޓު ބިލަށް ފަހަކަށް އައިސް އަރާ މިންވަރު މިވަނީ އިތުރުވެގެން ގޮއްސަ. މިކަމާމެދު ރައްޔިތުން ވެސް އަންނަނީ ވަރަށް ގިނަ ޝަކުވާތައް ކުރަމުން.